主席，美方已经暂停谈判。今天李奇微又向彭总发去了一封电报，还是要我们保证谈判双方的地位平等，以及划中立区等事宜。李奇微这是在耍小心思，他想通过划中立区等事宜来掩盖会议停止的责任。那主席的意思呢？因为记者问题导致会议停止，是他们造成的嘛？给克农同志发报，如果美方提出了谈判地点和记者问题等等，不予纠缠，通通答应，我们要取得主动，就要打消他们的一切借口。好的。Now that you've recognized the neutrality of Kaesong, the defense setup of the city needs to be readjusted. We suggest an area of 5 miles, with Kaesong in the center as the neutral zone. 당신의 의견에 찬성합니다. 쌍방 간의 동등한 입장에서 평등한談判을 하는 것이 가장 중요하게 생각하며 우리들이 생각하기에는 조선의 정전을 위해서 38 분계선을 반드시 정하는 게 정전의 기본 조건입니다. 이것을 우리는 가장 중요하다고 생각합니다. 이 문제가 먼저 협의가 돼야 조선에서의 전쟁을 멈출 수가 있습니다. 외국 군대의 참여로 인해 조선 스스로 문제 해결을 할 수 없으므로 외국 군대는 반드시 조선에서 철수해야 합니다. 반드시 외국군이 조선에 들어오지 않아야 된다는 단서가 있어야 그것이 우리 인민들의 평화를 얻는 것입니다. 이것이 우리의 바람입니다. It's not good for both sides that this negotiation go on endlessly. For that reason, we are willing to tolerate some of your proposals. We will agree to reduce the agenda from 9 points to 4. We will agree to talk about the POW at the end of the negotiation. But we are strongly against the following 2 proposals: the 38th Military Demarcation and the withdrawal of all foreign forces from the Korean Peninsula. This is our bottom line.要么长期分裂，要么有武力统一，这就是杜鲁门对朝鲜半岛的基本方针。他与我们的谈判完全是被迫的。主席啊，我感觉如果美方人员一直反对三八线和撤退外国军队的话，会使我们的谈判陷入死循环了。既然我们现在已经掌握了谈判的主动，那就做出一些让步。书面上可以把38线这3个字摘掉，但是必须要让对方同意，一切外国军队撤出朝鲜半岛。 협의를 달성하기 위한 저의 의사 일정에서 38선이 군사 분계선으로 정하자는 제안을 철수했지만 다만 군사 분계선에 대한 저희 측 어떤 양보도 할 생각이 없습니다. 구체적인 토론을 할 때 여전히 38선이 정전 분계선이라고 생각하는 저희 측 입장입니다. I have made myself very clear on this issue again and again. The U.S. forces will not withdraw from the Korean Peninsula. 만약에 이번 회담에서 모든 외국 군인들이 철수하지 않는다면 앞으로는 평화 문제가 해결되지 않을 것입니다. 무조건
외국 군대를 철수하는 것만이 다시 전쟁이 일어나지 않을 것이라는 우리들의 생각과 의견입니다. When the conflict started in June of 1950, there were no foreign forces on the Korean peninsula. The war broke out anyway. 6월 25일 전에 확실히 외국 군대가 없습니다. 근데 6월 27일 이후로 대량의 외국 군대가 들어왔기 때문에 한반도 인민들이 자기의 문제를 해결할 수 있는 길을 막아버렸습니다. 그리고 외국 군대가 조선 영토를 침략하기 때문에 중국에서는 자기 나라의 안전을 지키기 위해 어쩔 수 없는 상황이기에 지원군을 파견했습니다. 결국은 평화장착을 파괴하는 근원은 뒤치기입니다. 现在是啊，一谈到撤军的问题，谈判就陷入了僵局。问题是，美国人一旦意识到辩不过我们，就会搬出撤军是政治问题的论点，让谈判陷入死循环。马上发报请示主席：一，撤军问题能否留在停战之后的另一个会议解决？二，为了防止谈判破裂，能否休会3天？是。为什么只谈停战，不讨论撤兵啊？这个道理说不通啊。是啊，这些天我们在诸多问题上，为了彰显我们的诚意，做了多方面的让步。我们的让步是不是会让美方产生很多幻觉？幻觉还不小啊！恩来啊，给克隆同志发电报，不要纠结是什么军事问题还是政治问题，顺着敌人的思路掉到坑里去。我看还得再吵他个2、3天。是啊，我看我们应该往最坏处着想。首先，我们同意克农同志休会的建议，这样不仅可以避免谈判的破裂，同时我们可以利用这段时间给斯大林同志和金日成首相发电，看看他们的意思。同意。The U.S. will never withdraw its army from Korea. You have to make sure that Joy conveys this clearly to the Chinese Communist Army. I don't care how rude he sounds, as long as he conveys this. One more thing. Joy needs to make a point that we will not take any blame if the negotiations fail. It will be solely their fault. Yes, sir. About your demand for the withdrawal of military forces before negotiating the truce. I have reason to doubt your sincerity in these negotiations. If this peace talk is broken, the blame will not be on our side, but on yours. 당신들이 지금 외국군을 조선에서 철수해달라는 문제에 대해 회의를 거절하면 아직은 평화를 이루고 싶은 생각이 없는 것으로 보겠습니다. 전쟁은 여행도 군인도 아닙니다. 이미 정전을 했고 휴전도 했는데 아직도 군대가 조선에 남아있는데 혹시 미국군을 조선에서 관광시키는 거야? 전쟁을 멈추고 모든 외국 군인들을 집으로 보내고 이것이 조중 인민의 요구이기도 하고 전 세계 인민의 요구다. 조선에 있는 장병들의 요구이다. As I have said many times, the withdrawal of foreign forces is a political issue.
and I cannot answer that question. 3일 후에 다시 하자.主席啊，克能同志在电报里表示啊，美国人在撤军这一议程上很难达成协议啊。斯大林同志和金日成首相表示，目前核心的问题是以38线为界，停战的问题。至于撤军问题，可以待停战以后慢慢的解决。从停战谈判中美方的态度和整个远东局势看，敌人只打算在朝鲜就地停战，目的啊，只是为了避免在战争中继续损伤和拖延不决。他们是打算继续维持现状。现在，38线左右都有双方的军队。如果再打几个月，把敌人全部赶到38线以南，那敌人仍然可以拒绝撤军。如果谈判破裂，战争的结束，那将是遥遥无期呀。It's been many days. And you should realize that. As long as you insist on the withdrawal of foreign forces from Korea, this negotiation will go nowhere. 鉴于你方始终纠结于这一点，我方同意暂时搁置。What? 外国部队是否退出朝鲜，我方同意以后再谈。Recess. 1个多月了，为了使谈判取得进展，我们已经做了很大的让步啊，也取得了一些成果。可是美国人最近好像有意在拖延，克能同志的电报也证实了这一点。谈判是他们要谈的，怎么谈着谈着突然要往回缩了？克能同志分析的很有道理啊，美国正和日本媾和，缔结驻军条约，这个时候，他们是绝对不想和中国坚定停战协议，企图在朝鲜制造紧张的气氛，以求得在日本方面获得更多的好处。如果仅仅是暂时的政治因素，那倒还好说。过了这一阵儿，终究还要回到谈判桌上，就怕另有企图啊。主席的意思是，他们很可能会有军事上的行动，很可能是好了伤疤忘了疼。第5次战役结束2个月，他们觉得兵精粮足了，哼，又要蠢蠢欲动。管他怎么样，想谈就谈，想打就打，我们奉陪到底。对，我电告克能同志，鉴于美方明显的反常，我方不便急于推进谈判的进程，保持原来谈判获得的成果，静观其变。提醒克农同志，防备美帝耍无赖手段，加强开城的警卫工作，注意人身安全。另外，给彭总也发个电报，让前线部队把弦绷紧点，时刻关注敌人的新动向。Everyone says the coffee here in Tokyo is much better than the stuff at home. I can never really tell. Here, you try. Matthew, what's so important that you couldn't tell me over the phone when I was in Korea? What's your army status now?
Going exactly by orders, maintaining high alert this past month. Are we going back to war? Because if we are, I think that's great. I've always believed in your tactics, and I believe we can win this war too. However, ceasefire negotiations are still going on in Quezon. Talking won't get us where we want. Personally, I don't want another war. But we're soldiers. We must serve the need of our country's politics. The White House has instructed that we should not start any large-scale battles, but certain local attacks, just to remind the Chinese Communist Army to respect who we are. All right. I'll go back and get prepared right away. Don't rush yet. We've just started this negotiation. The only reason for us to open fire again is if the Chinese Communist Army walked out on their own. You know, I heard a rumor from Jamude that something very interesting is about to happen in Quezon.你们是什么人？中立区不允许有任何外来武装。换我一帮枪！公然枪杀我方维护和平的军事人员，这是十分卑劣的、可耻的行径，这是背信弃义的行为。对此，我们表示强烈愤慨。我们要求你们必须交出凶手，同时，我方要保留对一切相关人员追责的权利。I feel sorry for the accidental death. However, I must emphasize that according to our investigation, the killer was not one of our men. They were a group of unidentified military people dressed in civilian clothes. You have an eyewitness to prove that. 撒谎，公然撒谎。既然你们说是不明身份的武装分子，那我想请问，他们是如何从你方的防区穿越过来的？杀人之后，又如何从你方的防区撤退回去的？真相到底是什么？我想，每个人心里都清楚。We refuse your accusations. Those military people have nothing to do with us. Of course, out of humanitarian concerns, we are willing to offer a compensation to the family of the dead policeman. 널 죽이고 가져가는데 보상해준다면 너 좋겠냐? We protest. 끝내자.姚庆祥同志虽然只是一名普通战士，但他具备着高度的政治敏感性和纪律性。他是一名真正的英雄。李队长，我给烈士写了一副挽联。世人皆知吕其微，举国同悲姚庆祥。
写得好，言简意赅，又揭穿了敌人，又哀悼了同志。明天我们要举行追悼会，隆重纪念姚庆祥烈士，让记者们把真相告诉全世界。大家准备吧，继续工作，继续工作吧。李队长，下一步的谈判怎么办？美帝的挑衅行为意在激怒我方，让我们承担破坏谈判的责任。主席指示，一方面对美帝坚决抗议，另一方面继续在谈判桌上与他们做斗争，绝不能让美帝带乱了我们的节奏。我可以断定，美帝一定还会继续挑衅，而且会更加严重。那我们就等着，让他们先乱了阵脚，露出破绽，找到证据，让他们无可抵赖，夺回谈判的主动权。是可忍，孰不可忍！竟然肆无忌惮地轰炸我方谈判代表团的驻地。幸亏主席提醒得早，防空安全工作做得不错，才没有造成人员伤亡。克农同志报告啊，美军飞机炸弹残骸被收集起来了，而且轰炸地点被严密的监视，只等着调查团前来调查。他们一定还会强行抵赖，只是在全世界舆论面前会信用破产。那谈判呢？我看他们是彻底不想谈了。用飞机轰炸开城，那就是破罐子破摔，公开耍流氓。荣臻，给庞老总发电，谈判暂时搁置，展开军事斗争。这个李奇微，本来我还敬他是个强劲的对手，没想到做出这么没有底线的事情。哼，彭总，这李奇微说到底，他也就是个代言人。这根子在白宫，在杜鲁门，哼哼，都不是好东西。怎么样？挺好。要不要慎重些？挺好，还慎重什么？杨秘书，到。一字不改，照此不犯。是。You have mistaken our patience for peace as a sign of weakness. You think we cannot accept the breakdown of the negotiation. You carelessly murdered our policemen and bombed our encampment. We have enough evidence and witnesses to prove beyond any doubt the fact of your provocations. Our patience is not unlimited. We also understand very well that if peace is only sought on our side, it shall not be achieved. Skip to the end. Yes, sir. Our delegation has no choice but to suspend the talks starting on August 23rd. Stop. And await your side's You can leave now. Yes, sir. They're waiting for you to take accountability. I know, it's a shame, but isn't it what we want? Or do we issue a public statement against them? Let's be smart about this. We don't need to worry about their statement. It's hard to achieve our goals through negotiation. We are soldiers.
We should negotiate with bombs, cannons, and machine guns. Yes, sir. You're absolutely right. I will make sure that the Chinese Communist Army is fully aware that they cannot hold the 38th parallel without expecting an attack from us. They will have no choice but to divide the North and South according to our designated boundaries.敌人以3个师的兵力，在北汉江的东岸爱木洞至东海岸的高场，约80公里的防御正面，发起了猛烈的攻击。他们主要攻击的目标是朝鲜人民军的阵地。该来的早晚都得来啊！这是李奇微蓄谋已久的攻势。从范弗里特接任了第8集团军的司令之后，敌人对我军这个炮火打击的力度是先前的好几倍。虽然我们顶住了他们的疯狂进攻，但是在敌人超饱和的这种炮火打击之下，我们的伤亡始终是居高不下。想起63军啊，从铁原撤下来的时候那个样子，我这个心里不是滋味了。彭导，我们目前在38线以北的纵深防线已经形成，不可能再像铁原那么死扛了吧？那倒是。对美军的这次的攻势啊，就要采取灵活机动的阵地防御战。有些不重要的阵地啊，该丢弃就丢弃，采取呢节节抵抗，消耗敌人的有生力量，找准机会就打这个反击。还是回来打仗痛快。我看着敌人不顺眼，我上去就咬他一口。在这谈判这1个月，把我憋坏了。哎呦，郑华同志，我提醒你。打仗的目的可是为了谈判，只要能把美帝打回到谈判桌上，那这个仗，咱们就大功告成。参谋长，我们前线这些战士们呐，这个仗啊，是越打越聪明，越打越开窍啊。无论是打坦克还是防飞机啊，都有了很多土办法，有新的招数。所以啊，什么事情呢，都是呢从无到有，从有到精，这是一个过程。是，之前的阵地防御战是我们的弱项，但是我们的战士现在越打越有经验。参谋长，你呢要多搜集啊前线作战部队的呢好的战例，加以总结，推广到全军去。是。彭总，听说陈赓副司令马上就要到了。是啊，很快就走马上任了，行吗？好。彭总，哎，正好，杜主任也在这儿。我还是那个想法。这个陈赓同志，这个资历、能力和威望，那都是我远不能及的。我们应该报请中央军委和毛主席，请陈赓同志出任志愿军的第1副司令员，这样比较合适。又来了，邓华，大家都知道，你呢高风亮节，不求个人名利啊。但是呢，这个不是你个人的事情。你看看，你是第1批入朝的，打了这么多战役，你现在呢经验丰富，让你继续担任第1副司令，这是工作上的需要，懂吗？邓司令，彭总说的对，你就别有顾虑了。我这不是顾虑，这是对陈赓同志应有的尊重。哎呦，美日单独媾和一事出结果了。美国国务卿艾奇逊和日本首相吉田茂在旧金山签订了美日安全保障条约。美国陆海空军在日本国内有驻扎的权利，并希望日本能逐渐承担起自卫责任。
但是条约中并没有标明美军驻日本的期限。美国人要给日本松绑，又要为其所用，居心叵测呀。是啊，美帝既怕长期战争，又怕持久的和平，故此需要朝鲜停战。这件事又使我们深刻地意识到，反美斗争是一个长期的斗争。以斗争求和平，则和平存；以妥协求和平，不可能长久。告诉老彭，以打促谈，要打得美帝不得不回到谈判桌上来，加紧准备第6次战役，决定胜负，在此一举啊！副连长，副连长，副连长，敌军又开始轰炮了。轰完炮就得上来。让他再轰会儿啊！哎，我跟你说，我这人啊，当兵之前最喜欢的就是下雨天。为啥？不知道。咱你还不知道？下雨天儿能打雷吗？后来当了兵啊，就发现这个爆炸的声音跟这个打雷的声音是一样的。哎呀，这个还一打雷吧，我就瞌睡。外面越大的熊啊，哎呀，我这就是越睡得香，你知道吗？同志们，得抓紧休息啊！哎呀，我这困得不行，再睡会儿啊！哎呀。声音响了，走，跟我上战场，走。同志们，敌人又撤了，快起来！该灭火的灭火啊，该修的给我修，该挖的挖，尤其是那个洞口啊！敌人啊，把咱们这儿炸坏了，没关系，咱们接着挖，接着修啊，修好了再炸坏了，咱们呀。再修嘛，对不对？严志刚，到。团长，团长，你咋来了？不是，你还真来了？
你小子真行啊，把这防炮洞打通了，做地下掩体。怎么想的？我这闲得慌，前几天这瞎挖难巧。好好说话。报告团长，敌人的火力太猛了，又是飞机，又是大炮，这天天的轰隆隆的给我们炸的呀！哎呀，实在是受不了。哎，我们就挖个洞钻进去，他们炸，我们就躲起来嘛。人上来了，我们再打嘛。哎，同志们，接着修啊，尤其是洞口都修好了。哎，团长，这沙子有点破了。里面好的了，我带你去看看去。走，哎，团长，团长，你看，哎，这个洞口还行。都是1周以来各军的战斗报告，涌现出了很多的战斗英雄。而且我们的战士也创新了很多的战术，愣是把敌人的进攻啊死死的给顶住。陈哥，你来的是太及时了啊！毛主席夸你这是智勇双全。不，这次这个防御战呢，我可就全靠你这个大脑袋里边的智慧了。那我只能尽量的挤挤吧。行，陈副司令啊，你在越南帮着他们抗击法国侵略者。那边斗争环境和我们这边有什么相似的地方吗？也是弱势装备来对付强大的火力，也都是大量的山地攻防战。哎，但是战斗规模啊比咱们这儿小多了。哎呀，还是打那种大穿插、大运动战过瘾啊！我看了咱们志愿军的5大战役，真是馋死人了。来晚喽。估计近期不会有这种大规模的运动作战了。跟美国人呢打了5次战役之后啊，双方都知道，谁呀也别想一口吃掉对方，这不就进入呢战略相持阶段了。所以呢，打不着了，烦死了。我们的想法就是死死的守住3八线，那敌人呢？就拼命想往北拱，企图多占一点便宜是一点便宜。那这个时候双方打起阵地战，实事求是的讲，我们处于下风，你得帮我们多想想办法。这不正好吗？啊，有美帝给咱们当陪练，什么时候咱们的弱项变强大了，那美帝呀就该乖乖的回老家了。是，我们的想法现在非常简单，就是以最小的代价换取最大的战果。对吧，冯总？对，就像我们的47军140师在接替了65军第一线防务之后啊，在阵地上构筑了很多猫耳洞式的防炮洞，这样呢，一个连或者一个营的阵地，就可以扛住美军1、2千发炮弹的轰击和10架美军飞机轻型炸弹的轰炸，效果很不错。司令部把47军的经验向各个军做了通报。提出要构筑重要的阵地，必须是隧道式的据点。也有打得好的战例，你像这个191师571团嘛，有个副连长叫严志刚，这个家伙打仗打得就聪明，他带着90多个人上去，顶了1天1夜，依托原有的坑道工事，消灭了500多敌人，自己损伤25位，这种战损比那就是相当可观了。深挖洞，配合野战攻势，这很可能成为未来啊咱们阵地战的一个新方向了。对头，像我军呢，一直都是运动战，根本没有功夫停下来想什么挖洞的事儿。哎，现在有时间了，我们可以好好研究一下。我看，这还不像猫耳洞攻势那么简单。这样，明天呢，我去现场实地看一下。陈副司令，情况是这样。现在下面有些同志啊，对挖洞啊还是持有怀疑态度，有个别的军长更是认为挖洞就是自掘坟墓。当然了，在战斗中，确实有些防炮洞被敌人的重炮和飞机炸塌了，造成了一些伤亡。那是洞没有挖好，
哎，这挖洞可是个技术活啊，比挖野战工事可难多了。当年我在济南平原打日本鬼子的时候，那地道战可是发挥了重要作用。还有在淮海战场，我们的9纵27旅，为了减少伤亡，缩短冲锋距离，采用了壕沟战，大范围的交通堑壕啊，是纵横交错呀啊，这样呢可以尽快的投入兵力，运送物资，抢运伤员，为全歼黄维兵团起了重要作用。我想啊，把壕沟战和地道战结合起来，那就是咱们朝鲜的法宝啊！要不怎么非得把陈庚你请来呢？陈哥，好好总结一下经验，根据朝鲜战场这个实际情况啊，制定出一套可行的方案。这个信心，咱们有吧？哎呀，我这脑袋就这么大，里面没什么智慧，有的就是信心。同志们，大家不要自责，谈判哪有那么容易谈成功的？美国人出尔反尔那是家常便饭，打打停停将会是常态。还是那句话，打的好好打，谈的好好谈，两只拳头都要强硬。